కప్ప పాట. ఒక పచ్చని చెరువు దగ్గర ఒక చిన్న కప్ప ఉండేది. వర్షం పడితే అది చాలా ఆనందపడేది. చినుకులు పడుతున్నప్పుడు అది క్రోక్ క్రోక్ అంటూ మధురంగా పాడేది. దగ్గర్లోని కప్పలు, పురుగులు దాని పాటను విని ఆనందించేవి. ఒకరోజు పెద్ద వర్షం పడింది. ఆ రోజు కప్పకు చాలా ఉత్సాహం వచ్చింది. ఈరోజు నేను అందరికంటే బాగా పాడాలి అని అనుకుంది. అది గట్టిగా, ఇంకా గట్టిగా పాడడం ప్రారంభించింది. తన శబ్దం చాలా దూరం వరకు వినిపించింది. అదే సమయంలో ఆకాశంలో ఎగురుతున్న కొన్ని పక్షులు ఆ శబ్దాన్ని విన్నాయి. ఇంత గట్టిగా ఎవరు పాడుతున్నారు అని అవి ఆశ్చర్యపోయాయి. శబ్దాన్ని అనుసరిస్తూ అవి చెరువు దగ్గరకు వచ్చాయి. కప్ప మాత్రం తన పాటలో మునిగిపోయి ఏమీ గమనించలేదు. పక్షులు దగ్గరికి వచ్చినప్పుడు మాత్రమే అది ప్రమాదాన్ని గ్రహించింది. ఒక్కసారిగా భయపడి వెంటనే నీళ్లల్లోకి దూకి తాక్కుంది. కొద్దిసేపటి తర్వాత అది నెమ్మదిగా బయటికి వచ్చింది. నేను అతిగా పాడకపోతే ఈ ప్రమాదం రాకపోయేది అని అనుకుంది. ఆ రోజునుంచి కప్ప తన ఆనందాన్ని చూపించేది కాని ఎప్పుడూ హద్దులు దాటకుండా జాగ్రత్తపడింది. అతిగా చూపించడం ప్రమాదం.